안녕하세요. 슬립독 채널의 강아지 영상입니다. 밤에 들리는 정체불명의 소리. 사실은 강아지 코골이 심한 강아지 베스트 5입니다. 5위는 보스턴 테리어입니다. 짧은 주둥이 구조로 잘 때 코골이 자주 들립니다. 4위는 시츄입니다. 납작한 얼굴 특징이고요. 잠들면 코골이 시작됩니다. 3위는 퍼그입니다. 숨소리 자체가 큰 편이라서 코골이는 기본 옵션입니다. 2위는 불독입니다. 기도 구조 때문에 코골이 소리가 꽤 큽니다. 여러분의 좋아요와 구독 클릭은 영상 제작에 큰 힘이 되어줍니다. 1위는 프렌치 불독입니다. 짧은 코 대표 견종으로 코골이 레벨 최상급이죠. 여러분의 강아지도 코골이가 심한가요? 댓글로 알려주세요. 감사합니다.